ดีพ่อแม่พี่น้องท่านผู้ชมทางบ้านเนาะค่ะ เช้านี้ก็ฝนตกแต่เช้า บ่ได้ไปไสเนาะค่ะ ฝนบ่หยุดก็บ่ทันได้ออกไป มื้อนี้ก็เลยพ้อน้องลิต้า วันเสาร์เนาะต้าเนาะ วันเสาร์เพิ่นมาหาเนาะค่ะ ว่าฝันดี มีแนวทางมาฝากพี่น้องเนาะค่ะ น้องก็บอกเลขถืกดูอยู่ งวดที่แล้วก็มาบอกเบิกทรัพย์อยู่ 04 เด้อแม่โบ ว่าซั่น บ่ได้หัวซาเพิ่นเนาะ มันเลขออกแล้วมะ มาบอกช่วงบ่ายโมง บ่าย 2 ก็เลยบ่ได้หัวซาเนาะค่ะ มื้อนี้อีหล่าก็เลยมาหา ก็เลยว่า เบิกทรัพย์นาคีจะมอบจักรยานให้เพิ่นคันหนึ่งเนาะค่ะ โอ้ คันนี้ป่ะครับ แม่นค่ะ ให้เพิ่นคันหนึ่งเพื่อที่จะขี่ไปโรงเรียนเนาะค่ะ โรงเรียนอยู่ไกลบ่ลูก ไกลจ้ะ โอ้ ทุกเที่ยไปจังได๋ ขี่มอเตอร์ไซค์ เออ มอไซค์ห้างก็บ่ได้ไปบ่ ได้ไปจ้ะ ไปจังได๋หั่นนี่ คันมอไซค์ห้าง ยืมรถยาย โอ้ ยืมรถยาย วันนี้เบิกทรัพย์มอบจักรยานให้น้องลิต้า ค่ะ เพราะว่ามักบ่คันนี้ มักบ่นี่ ขี่ไปโรงเรียนเด้อบัดนี้ ขี่เป็นบ่ล่ะ จ้ะ แม่นบ่น้อ ขี่ให้เบิ่งเลยเด้อ คือน้องก็บ่มีรถใช้ มอเตอร์ไซค์เพิ่นพังดูบ่ รถอีแม่พังดูเนาะ จ้ะ มีแต่มายืมรถผู้อื่นไปส่ง ลางเทื่อก็บ่ได้ไปซ้ำ ไปบ่ทัน คาแต่รถพัง มื้อนั้นก็เหลือโตนเพิ่นย่าง อันผู้แม่จูงมอเตอร์ไซค์ย่างไปนี่ล่ะ ผ่านหน้าบ้านล่ะ ผู้น้องลิต้าก็จับท้ายมอเตอร์ไซค์ย่างนำก้นเนาะค่ะ ก็เลยว่าเป็นอีหยังคือบ่ขี่มัน คือพากันย่างนำก้นมอเตอร์ไซค์ว่าซั่น เพิ่นได้ว่ารถเสียว่าซั่น ย่างไปส่งลูกอยู่โรงเรียน แล้วก็ได้เอามอเตอร์ไซค์ไปซ่อมนำสินะ ก็เลยเอาจักรยานให้ เอาบ่ว่าซั่น ว่าเอาอยู่ พอได้ขี่ไปมาเอง ยามรถพังรถหยังเนาะค่ะ ขี่เป็นอยู่เด้เนาะ เออ ช่วยได้เที่ยวโรงเรียนเนาะค่ะ พ่อแม่กับพ่อกับแม่ไปหยังก็เกี่ยวหยัง จ้ะ คือว่าอีหล่าฝันก่อนสิเอารถนี่ ฝันให้โชคให้ลาภซะก่อนดิ บอกเลขซะก่อนดิ เนาะ ฝากเอฟซี เพื่อเอฟซีทางบ้าน เขามีค่าขนมให้อีกเด้ ได้เงินไปโรงเรียนบ่ล่ะ ไปโรงเรียน มื้อจักบาท มื้อละ 20 มื้อละ 20 พี่น้อง มื้อละ 20 บาท ลางมื้อก็บ่ได้เนาะค่ะ พ่อแม่เพิ่นก็รับจ้างทั่วไปค่ะ เบิกทรัพย์ก็เลยคิดว่าสิเอาจักรยานให้น้อง เพื่อที่จะเป็นประโยชน์เนาะค่ะ เอาเว้าความฝันให้ฟังแหน่ คือว่าฝันดีแท้เมื่อคืนนี่ อีหล่าฝันว่า เว้าแฮง เห็นพญานาค กูเห็นพญานาค พญานาค เออ เพิ่นมาเฮ็ดจังได๋ เพิ่นลอยใส่น้ำ โอ้ เพิ่นลอยใส่น้ำ เอ้า ลอยน้ำมาบ่ลูก จ้ะ มาให้โชคอีหล่าบ่ จ้ะ เพิ่นมา เพิ่นเว้าได้บ่พญานาค ได้จ้ะ โอ้ เว้ากีตาร์ได้เนาะบาดนี้พญานาค เพิ่นมาว่าจังได๋ เพิ่นบอกเลข สีหยัง สีเขียว โอ้ สีพญานาคสีเขียว โตคืองูนี่บ่ โตยาวๆ บ่ จ้ะ โอ้ อีหล่าฝันดูบ่พญานาค บ่ค่อยดูเท่าไหร่ ส่วนมากสิเห็นผีเนาะ จ้ะ ส่วนมากอีหล่าสิเห็นอันผี เทิงฝันเทิงเห็นเพิ่นว่า เพิ่นเลาะอันไปยามมื้อคืนดีไปไต่กบไต่เขียด พญานาคบอกเลขตัวใดลูก 489 โอ้ 489 กับหยัง อีกสองตัว 69 69 เออ เลขเก่าข่อยเลย งวดที่แล้วข่อยซื้อ 69 หยังก็ 4 ย้ำอีกนะ 489 69 โอ้ 489 อย่าลืมเด้อล่ะพี่น้อง 489 มันเป็นปีนหัวได้เป็นอิหยังก็ 489 469 จังซี้เนาะ 9 กับ 6 ตัวเดียวกัน แล้วก็อิหยัง 96 บ่ 96 จะเป็น 99 ได้ แล้วก็ 66 ได้เนาะค่ะ อันนี้น้องว่าฝันเห็นพญานาคมาเล่นน้ำ แล้วฮ้องบอกเลขอีหล่าบ่ จ้ะ ตัวสีหยังก่อ สีเขียว โอ้ สีเขียว 489 แล้วก็ 69 ค่ะ พลิกแพลงเอา จดไว้แน่บาดนี้ พลิกแพลงนำแน่ 69 99 แล้วก็อิหยัง 489 แล้วก็ 486 นำแน่เด้อค่ะ อันนี้น้องมาบอกนะคะ มื้อนี้ก็มอบจักรยานคันนี้ล่ะ ขึ้นได้บ่ ลองขึ้นเบิ่ง เอาลองขึ้นดูลูก เดี๋ยวลองขึ้นเบิ่งดู ให้น้องได้ไปโรงเรียนยามรถพัง มันแม่นบ่ล่ะ ขี่เป็น จะได้มี เอาได้บ้าง ใช้ประโยชน์ได้นะครับเนาะ นั่ง นี่ครับ ได้ ผม นั่งปั่นเบิ่ง ปั่นเบิ่ง ขาถึงบ่ พอดีเนาะ พอดีขี่ ย่างกันอันนี้ดี ขาตั้งขายัง อันนี้คือปั่นดีอยู่ดอก เบิกทรัพย์ซื้อมา แต่ว่าบ่ได้ใช้จักเทื่อ บ่ได้ขี่จักเทื่อ ว่าสิซื้อมาขี่ออกกำลังกายเนาะ อ่ะ มานั่งที่คือเก่าบัดนี้ ได้จักรยานแล้วเด้อ น้องลิตาเด้อ นั่งไปโรงเรียนแล้วบัดนี้ เอ้า นั่งคือเก่าบัดนี้ ซื้อมานี่บ่ได้ขี่จักเทื่อ เพราะว่าว่าสิเอามาออกกำลังกาย เห็นน้องลิตาก็เลยให้น้องไปใช้ซะ สิได้เป็นประโยชน์ไปโรงเรียนเนาะค่ะเนาะ ขี่กลับบ้านยามมื้อแลงเลิกเรียน มื้อใดแม่ย่าก็ได้ไปเองเนาะ จ้ะ อยู่ ป.ใดล่ะลูก ป.3 จ้ะ ป.3 ป.3 ก็ฟันคิ้วแล้ว ฟ้อนก็งามเลยนี่ ฟ้อนเองก็เป็น บัดนี้ดีใจบ่ได้จักรยาน จ้ะ ให้ถืกบ่งวดนี้ ให้จ้ะ ถืกสามตัวเด้อเด้อ จ้ะ ตัวเลขไหนครับ เคยเห็นผีบ่ เคยจ้ะ มันเฮ็ดจังได๋ก่อ ผีเฮ็ดจังได๋ผีเนี่ย คันว่าผี มันย่างผ่าน คันว่าผีเห็นดุ เออ พญานาคไม่ค่อยเห็น เห็นแต่ผี เอ้า เป็นจังได๋ผี ว่าถามผีดีกว่า มันย่างผ่าน มันเฮ็ดจังได๋ย่างผ่าน ย่างให้เบิ่งนี่ มันย่างจังซี่ มันย่างแล้วมันหันใส่อีหล่า คันมันย่างจากทางพุ่นมาทางพี้ก็ได้ อีหล่าย่างหันหน้ามาพี้ เออ มันย่างแบบใดผีจังว่าผีเอา ย่างจังซี่ มัน แล้วมันก็มองหน้า บ่ จ้ะ เลือดมันไหลออก มันก็ย่างมองหน้าเลย จ้ะ ไหลออกจากไส ตาเลยบ่ จากตา โอ้ย ฝันบ่ จ้ะ โอ้ย ขนคิงลุก คันว่าผีแล้วฝันดุ บ้านอีหล่าติดวัดเนาะ จ้ะ ผีบ่บอกเลขบ่งวดนี้ บ่จ้ะ พ้อแต่ปู่พญานาค จ้ะ นี่ล่ะปู่พญานาคสิให้ทรัพย์ เอาเลขอีหล่านี่ ทางช่องกลับหัวกลับหางไว้ท่าละ ยกขึ้นจักหน่อย เออ น้องให้มาคือ 489 กับ 69 ใช่ไหมครับ นี่ 489 แล้วก็ 69 บ่ได้เอาวงไว้เนาะ เห็นไหมครับ เห็นอยู่เนาะ ได้ เห็นอยู่ครับ เห็นบ่ บ่เห็นเบิด เห็น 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 เห็นครับ เห็น ชัดบ่ ชัดอยู่ครับ แบบแม่บุญธรรม 489 กับ 69 นะครับ ที่น้องให้มานะครับ เราก็จะทำการกลับหัวให้ กันไว้ บางทีก็กลับ ครับ ก็เป็นแค่แนวทางนะครับเนาะ ไปไหมแม่ เป็นความเชื่อส่วนบุคคล เสียงโทรศัพท์มาดังแฮงค่ะ ค่ะ ก็มี 489 ตัวกันก็ 486 ตัวตาเนาะ แล้วก็มี 69 99 66 ตัวกันเน้น 69 เนาะจ้ะ ถืกบ่ถืกว่านี่ ถืกจ้ะ ให้เอฟซีถืกเด้อ ครับ เอาเป็นแนวทางเนาะ เป็นกำลังใจให้น้องลิต้าเนาะค่ะ หมานๆ เด้อ ครับ ขอบคุณครับ ขอบคุณน้องลิต้าครับผม ขอบคุณครับ ค่ะ